ษาหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุหงส์ขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้าภิกษุสามเณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจกับป้อน้อยหนุ่มผาจ้อคนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบาเหมือนกั๋นนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อวัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเน่อ ครับ ถ้าตุ๊ลุงนวลจะไปตางใดก๋ำไว้กะเกะไปดีๆ นะครับผม เป๋นห่วงผู้สูงวัยทุกคนเลยนะครับ ขอบคุณเน่อ ครับ บ่ได้หยัง กั๋วผู้สูงวัยปุ๊บ ไปเต้า ไปเต้า มันนานหายครับ ยินดีเน่อ นิมนต์ครูบาลักษณ์ นิมนต์ครูบาลักษณ์โล่นธรรมได้เลยครับ นิมนต์ครับผม ขอความผาสุก ความเจริญในธรรม จงบังเกิดแก่ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสัพเพเหระ ปกิณกะธรรมะค่อนรุ่งใกล้แจ้ง รายการเสียงธรรมแสงทอง มาปะศรัทธาญาติโยมแล้วเน่อ มาแล้วเน่อ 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 วันนี้นี่บ่คลาดแคล้วเวลา วันนี้มาแล้ว มาปะกั๋นในรายการนี้ ตั้งแต่เวลาตี 3 จ๋นเถิงตี 4 เกิ่ง โดยประมาณ โดยมีต๋นตั๋วเก้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน มาเป๋นผู้ฮับผิดชอบดำเนินรายการ ตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 89.50 เมกะเฮิรตซ์ อันนี้ครอบคลุมฝาง แม่อาย ไชยปราการ เชียงดาวบางส่วนเนาะ อำเภอฝางนี่นะ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และก็ท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเชียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว อำเภอสันป่าตอง โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ จังหวัดลำปูน โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุ นิกนิวเรดิโอ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ บ้านจง ตำบลต้งกวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี สถานีวิทยุลำพูนเรดิโอ บ้านป่าสัก อำเภอเมือง จังหวัดลำพูน สถานีวิทยุน่านฟ้าเรดิโอ น่านฟ้าเรดิโอนี่ก็ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง อันนี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นฮับสัญญาณตั้งแต่เวลานี้เป๋นต้นไป มาปะกั๋นวันนี้ เป๋นเจ๊ามืดของวันอาทิตย์ตี้ 3 วันนี้นะ เป๋นวันอาทิตย์ตี้ 3 พฤษภาคม พุทธศักราช 2569 เดือน 8 เหนือ เดือน 8 เหนือ เดือน 6 ใต้ แฮมอันนี้ 2 ค่ำ พร่ำว่าเป๋นวันอาทิตย์ วันนี้เดือน 8 แฮมมาแล้วเนาะ ศรัทธาญาติโยม วันเวลาก็โบ้ยนะ เดือน 8 แฮมมาละ 2 ค่ำละ ศรัทธาญาติโยมว่า วันนี้ใผจะทำก๋านมงคล ก็ต้องหื้อป้ออาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นไปดูฤกษ์ดูยามก่อนเน่อ ถ้าต๋ามวันนี้ ถ้าต๋ามโฉลกเสี่ยงโจคยกย้าย เปิ้นบอกว่าฟังธรรมก๋างป่าจ๊า มันบ่เหมาะ แต่ถ้ามันจ๋ำเป๋นจ๋นได้จ๋นเป๋นก็ต้องดูเอาฤกษ์เอายามเนาะ ศรัทธาญาติโยม อันนี้อาตมาก็แจ้งไปหื้อศรัทธาญาติโยมได้ฟังกั๋น ก่อนตี้เฮาจะได้เข้าสู่รายก๋านต่อไปนั้น มาไหว้พระ สวดพุทธคุณ ธรรมคุณ สังฆคุณกั๋นเหียก่อนเนาะ เมื่อเฮาสวดพุทธคุณ ธรรมคุณ สังฆคุณกั๋นแล้ว เฮาก็มาเข้าสู่รายก๋านลำดับต่อไป เปื้อว่าจิตใจ๋เฮาจะได้สงบ จิตใจ๋เฮาจะได้สว่าง จิตใจ๋เฮาจะได้สบาย แล้วก็เป๋นมงคลกับหมู่เฮา ครอบครัว และศรัทธาญาติโยมตี้เปิ้นเดินต้าเดินตางไปกาดไปลี ไปไหนก็ดี เอาวิทยุเป๋นกู้ ศรัทธาญาติโยมก็จะได้สุขก๋ายสุขใจ๋เนาะ ก็เฮามาไหว้พระ สวดพุทธคุณตวยกั๋นเน่อ เอากราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม เอาไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ อุเทตะยัญจักขุมา เอกะราชา อะริสะวัณโณ ปะฐะวิปปะภาโส ตัง ตัง นะมัสสามิ อะริสะวัณณัง ปะฐะวิปปะภาสัง ตะยะ จักขุสา วิหะเรมุ ทิวาสัง เย พราหมะณา เวทะคุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตถุ พุทธานัง นะมัตถุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กะตวา มุรุจจาระติ เอสะนา อะโรคายะ ปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสัง ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง กราบ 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 เอาแล้ว ศรัทธาญาติโยม อาตมาภาพก็ได้สวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็สวดคาถาโมรปริตร คาถานกยูงออกหากิ๋น ศรัทธาญาติโยมไปตางใดก็สบายละ หากิ๋นได้ ไปเซาะว่าหากิ๋นได้สบาย ไม่ต้องมีโรคภัยไข้เจ็บอันใดมารบมากวน เรียบร้อยแล้วเน่อ ศรัทธาญาติโยมเน่อ ได้สวดมนต์แต่เจ๊ามืด ได้อู้กั๋นแต่เจ๊ามืด ได้สวดมนต์แต่เจ๊ามืด ก็ทำหื้อจิตใจ๋ชุ่มชื่นไป ตื่นมาก็เป๋นสุขเนาะ ความสุขความเจริญของเฮา มันก็มีตะเอียดเนาะ ศรัทธาญาติโยมเนาะ วันนี้เจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรม ก็เหมือนเดิมนะเน่อ เจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมก็มีป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย นายอเนก นางจินตนาพร น้องปลายฝน ผู้ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี แม่ฟองคำ จินาอิ แล้วก็ยังตังหลาย ป้อถาวร แม่ชัน กันตุ่น ก็จะทำบุญไปหาญาติตังหลาย ป้อสมศักดิ์ แม่ศรีเพญนี่ก็ตานไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ ป้อศรี แม่สอน ขาวเตี้ย ป้ออุ๊ยเกี้ยว แม่อุ๊ยอิน เชื้อวงศ์ ป้ออุ๊ยสุข แม่อุ๊ยทา จินาอิ เนาะ อันนี้ แล้วก็ตานไปหา นายอเนก นางจินตนาพรนี่ก็จะตานไปหาป้อสอนชัย อุ๊ยคำ อุ๊ยทา ชัยกาวิน ตานไปหานายต้อม ภาสกร ชัยกาวิน ตานไปหานายประสงค์ หรือว่าหน่วย ตานไปหาป้อพร้อมพิมพ์ พิมพ์สมอ หรือป้อเขียว และตานไปหาญาติปี้น้องจุผู้จุคน ตี้บ่ได้เอ่ยนามไปแถม เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นขนาด แล้วจะตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ตานไปหาเตวบุตรเตวดา 16 จั๊นฟ้า 15 จั๊นดิน อินทร์พรหมยมราช ครุฑนางน้ำประไมศวร เจ้ากรรมนายเวร เจ้าเวรนายกรรมตังหลาย นี่เปิ้นก็จะตานหานี่นะ แล้วก็แม่บุญปัน อุพำ บ้านจ้างกระดาษ ตำบลต้งต้อม อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นก็ยังจะตาน เปิ้นว่าขอทำบุญตานไปหาป้ออุ๊ยน้อยเสา แม่อุ๊ยฟอง อุพำ เนาะ อันนี้นะ เปิ้นจะตานไปหานี่นะ แล้วก็อุ๊ยปุ๊ก อุ๊ยปุ๊ก อุ๊ยคำ จันโต อุ๊ยปัน อุ๊ยมา อุพำ อันนี้ตี้เปิ้นจะตานไปหาอุ๊ย แล้วก็เปิ้นยังจะตานไปหายังป้อแก่น แม่อุ๊ยจุ่มใจ๋ จันก้อน อันนี้เปิ้นจะตานไปหาโด ตานไปหานายสุทัศน์ จันก้อน ตานไปหาอุ๊ยปัน อุ๊ยนวล ปันคำ ตานไปหานายสุข นายบุญ นางสาวจัน เด็กหญิงสุลักษณา หรือว่าเด็กหญิงปัด อุพำ ตานไว้ภายภาคหน้า เตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร 16 จั๊นฟ้า 15 จั๊นดิน อินทร์พรหมยมราช ตานไปหมด เจ้ากรรมนายเวร เจ้าเวรนายกรรม แล้วยังจะตานไปหาหมาจื้อไอ้ฟุก ตี้ได้ล่วงลับดับขันธ์ไป ขอบุญกุศลนี้ไปรอดไปเถิงกู้กู้กู้คน กู้ต๋นกู้ตั๋ว อันนี้เปิ้นแจ้งมา อาตมาก็เอาต๋ามนี้เน่อ จื้อใผหาย โทรมาท้วงได้เน่อ จื้อใผหายโทรมาท้วงได้ แล้วก็ศรัทธาญาติโยมตี้เปิ้นฮับเป๋นเจ้าภาพกั๋นเตสน์กั๋นธรรมมาโดยตลอด เพราะว่าวันตกวันออกขอกใต้หนเหนือ ก็วันนี้อาตมาจะมาเตสน์ธรรมเล่าธรรมหื้อฟังเน่อ วันนี้แม่เพนเปิ้นขอธรรมวิปโยคคาถา ขอมาเตสน์มาเล่าหื้อฟังกำเน่อ ธรรมวิปโยคคาถา ธรรมวิปโยคคาถาเนี่ย มันเกิด มันมีอย่างใด ก็จริงอาตมาก็เล่า เอาเล่าเป๋นนิทาน ก็เกยเอามาเล่า แต่ว่าเปิ้นขอเป๋นธรรมปื๊นเมืองเน่อ ธรรมวิปโยคคาถานี่นะ อาตมาก็จะได้ เปื้อว่าบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ก็จะได้เตสน์ได้เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นเต้าตี้เวลามันจะอำนวยหื้อเนาะ เต้าตี้เวลามันจะอำนวยหื้อ ท่ามกลางบรรยากาศก็ฮ้อนอยู่เนาะ ศรัทธาญาติโยม ขนาดเวลานี้นะ เวลาตี 3 ป๋ายนี่นะ พัดลมยังบ่ได้ปิดเตื้อ ศรัทธา พัดลมยังบ่ได้ปิดเตื้อ มันฮ้อนน่ะ ถ้าว่าเฮาปิดพัดลมแล้วก็คือฮ้อนเนาะ อ้าว บ่าเดี่ยวนี้อบอ้าวขนาด เอา เฮามาฟังธรรมเปื้อหื้อใจ๋เย็นกั๋นดีกว่าเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวะ สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม เอกัง สะมะยันติ เอาละเนาะ เฮาขึ้นแค่คาถาธรรมก็ปอละนะ เฮาขึ้นแค่คาถาธรรมก็เอาละ ต่อไปนี้มันก็จะเป๋นก๋านเล่าเนาะ ก๋านเล่าธรรมเรื่องวิปโยคคาถา มันวิปโยคอย่างใด มันมีวิปริตวิปโยคอย่างใด ศรัทธาญาติโยมก็ถ้าฟังเอาเน่อ แต่ศรัทธาญาติโยมตี้เปิ้นเกยฟังแล้วเปิ้นก็ตึงเดาออกละ อ๋อ เยียะ แต่ตี้เปิ้นบ่ได้ฟัง เปิ้นก็จะได้ฟังลำดับต่อไปเนี่ย อาตมาได้ขึ้นซ้อย ขึ้นต้นธรรมว่า เอวเม สุตัง เอกัง สมยัง ภควา สาวัตถิยัง วิหารติ อันนี้พระอานนท์ พระอานนท์เนี่ยถือได้ว่าเป๋นสมองกล เป๋นคลังของความจ๋ำ เป๋นคลัง ถ้าเป๋นบ่าเดี่ยวก็เปิ้นจะฮ้องว่าคอมพิวเตอร์ บ่าเดี่ยวเปิ้นฮ้องว่าคอมพิวเตอร์เคลื่อนที่นะ พระอานนท์นี่นะ พระพุทธเจ้าจะไปเตสน์ตี้ไหนก็จ้าง ต้องมาเตสน์หื้อพระอานนท์ได้ฟัง แล้วพระอานนท์จะเป๋นผู้ตี้จ๋ำ จ๋ำไว้ ทุกเนื้อถ้อยกระทงความ พระอานนท์จะจ๋ำได้ อย่างตี้ว่า สูตรตี้มีจื้อว่า ตี้ว่า เอวเม สุตัง เอกัง สมยัง ภควา อันเนี้ยก็มาจากพระอานนท์นะ พระอานนท์ได้อู้กับต้านพระมหากัสสปะ ในช่วงตี้เปิ้นสังคายนาธรรมเนาะ ว่าต้านมหากัสสปะเถรเจ้า สมัยตี้พระพุทธเจ้าเปิ้นประทับอยู่ตี้พระเชตวันมหาวิหารนี่นะ เปิ้นก็ได้ปรารภเถิงนางผู้นึ่งนะ จื้อว่านางปัตตาจารา นี่นะ พระอานนท์เปิ้นเล่ามาอย่างอี้เลยลอ เปิ้นเล่าได้เนื้อถ้อยกระทงความเลยนะ พระอานนท์นี่ ในครั้งนั้น พระอานนท์นี่ก็ได้เล่ามาว่า ในสมัยนั้นพระพุทธเจ้าเปิ้นได้เล่าว่า ยังมีเศรษฐี เศรษฐีสองผัวเมียเนี่ย เอา มีเข้าของนักโสด 80 โกฏิเป๋นหมายเนาะ 80 โกฏิก็คือ 800 ล้านนะ 1 โกฏิเท่ากับ 10 ล้านนะ ศรัทธาญาติโยมว่า คนสมัยก่อนเปิ้นกึ๊ดเอาเหรอ เปิ้นกึ๊ดเอา ตั๋วเลขนับมันเกินหลักสิบไป เปิ้นมักจะเอาหน่วย สิบ ร้อย ปัน หมื่น แสน ล้าน นักกว่า 10 ล้านไปเป๋นโกฏิ โกฏิไปเป๋นตื้อ เออ มันมีเรื่องชวนฮู้ตวยนะ โกฏินั้นเป๋นตื้อ ตื้อเป๋นเต้าใด ตื้อก็ 100 ล้านน่ะ ศรัทธาญาติโยม สมัยก่อนเปิ้นจะนับอย่างอี้หรอก แต่อันนี้ก็คือ ปู่เศรษฐีเนี่ยมีเงินมีทองเข้าของต่างๆ เถิง 80 โกฏิ ก็หมายความว่า 800 ล้านน่ะ 1 โกฏิเท่ากับ 10 ล้านน่ะ 10 โกฏิเท่ากับ 100 ล้านน่ะ ศรัทธาญาติโยมก็ลองคูณไปแหละ 80 โกฏิเท่ากับ 800 ล้านน่ะ ศรัทธาญาติโยมว่า อู้ เงินเปิ้นนักแต๊เนาะ แล้วก็มีลูกสาวเนาะ เปิ้นมีลูกบ่าว ลูกบ่าวกับลูกสาว ลูกสาวจื้อว่านางปัตตาจารา ป้อแม่ฮักนะ ฮัก ก็อยากจะหื้อได้คู่ครองตี้ดีเอกอะ ก็ไปแป๋งปราสาทเสาเดียวหื้ออยู่ ไปแป๋งปราสาทเสาเดียวเจ็ดจั๊นเนาะ หื้อลูกสาวอยู่นะ ถ้าไปอยู่ตังนอกตังป้าง ถ้าไปอยู่ตวยกั๋นก็กั๋วว่าบ่าวจะมาจีบเนาะ เรียกว่าริ้นไม่ให้ไต่ ไรไม่ให้ตอม คือฮักลูกสาวคนนี้ แต่ว่าคนเฮานี่อย่างว่านั่นเนาะ ศรัทธาญาติโยม วัยรุ่นนะ วัยรุ่นถ้าไปวุ่นกับความฮักนี่ มันฮักครั้งแรกนี่มันแสบเลิก ฮักครั้งแรกนี่นะ ถ้าใผได้โดนแล้วเนี่ย มันกามเทพ กามเทพแผลงศรนี่นะ แล้วไปโดนฮักครั้งแรกนี่มันเถิง ถ้าว่ามันผิดพลาดไป มันได้เกิดว่ามันได้พลัดได้พรากกั๋น ด้วยประก๋านฉันใดนี่นะ โอ้ จะต๋ายหื้อได้เด้อ ศรัทธาญาติโยมวัยรุ่นนี่นะ เถิงขั้นกึ๊ดสั้นได้เน่อ ถ้าว่ามีก๋านหื้อพลัดหื้อพรากจากกั๋นนี่นะ วัยรุ่นเนี่ย วัยรุ่นถ้าไปวุ่นกับความฮักนี่นะ ฮักครั้งแรกนี่มันเจ็บเลิก มันฝังเลิก ฝังใจ๋เลิก ศรัทธาญาติโยม นางปตาจารานี่ก็อายุได้ 16 ปี๋ ป้อแม่ก็แป๋งปราสาทหื้ออยู่เจ็ดจั๊น แต่ว่าเกิดไปปิ๊ง ไปปิ๊งกับคนใจ๊ สายต๋าไปปิ๊งอะเนาะ หันกั๋นก็ปิ๊ง ส่งสายต๋าหื้อกั๋น ปิ๊งขึ้นมา โอ้ ก็เกิดความฮักละ เกิดความฮัก ความปอใจ๋กั๋นละ ต๊อก บ่าวก็อู้ดีนั่นละ บ่าวก็เริ่มอู้ดี มาจีบมาหยังเนาะ จากตี้ใจ๋ตี้นางแข็งเหมือนเหล็กอะ แต่พอเจอความฮักเข้าเนี่ย เจอน้ำกำอ่อน น้ำกำหวานเนี่ย เอาละ อ่อนเหมือนขี้ผึ้งลนไฟละ ศรัทธาญาติโยม ทีนี้ก็เอาละ เกิดเป๋นความฮักละ อย่างตี้อาตมาว่านะ วัยรุ่นไปวุ่นฮักนี่นะ แล้วเป๋นฮักครั้งแรกนี่นะ มันเจ็บเลิกนะ มันเจ็บเลิก ทีนี้ก็ เรื่องก็ฮู้เถิงป้อเถิงแม่ ป้อแม่ก็บอกว่า อี่หล้าเหย อี่น้อยเหย มึงจะเอาคนอื่น อี่ป้ออี่แม่ตึงบ่ว่า แต่ว่าจะเอาไอ้คนนี้เนี่ย อี่ป้ออี่แม่ขอเต๊อะ เพราะมันเป๋นคนบ่มีหัวนอนป๋ายตี๋น มันมาเป๋นคนใจ๊เฮา เฮาก็ยังบ่ฮู้หัวนอนป๋ายตี๋นมัน มันตุ๊กข์มันยาก อี่หล้าจะไปตุ๊กข์นะ อี่หล้าจะไปลำบากระกำลำบากนะ อี่ป้อแม่ขอจะไปคบเต๊อะ ถ้าจะเอาลูกเศรษฐีคหบดีป้อก๊า ปะเลอะปะเต๋อ อี่ป้อจะหามาหื้อ แต่ว่าอย่างตี้อาตมาว่านะ ความฮัก ฮักครั้งแรกเนี่ย มันได้ตึงเผ็ด ได้ตึงฮ้อน มันเหมือนไฟ เหมือนพิษ ใผได้โดนความฮักนี่นะ ความฮักครั้งแรกนี่นะ มันได้ตึงแสบ ได้ตึงเผ็ด ได้ตึงฮ้อน ก็ตึงบ่ฟัง คบกั๋นอยู่ ป้อแม่ก็พยายามกีดกั๋น บ่หื้อไปคบกับป้อจายคนนี้ แต่ว่านางปตาจารานี่ก็ไปคบอยู่ ยังส่งจดหมาย ไงล่ะ ส่งจดหมายไปหื้อ ส่งไปหื้อป้อจายคนนั้น โดยหื้อปี้เลี้ยงเป๋นสื่อหื้อ ยิ้มก่อนอ่าน ตาหวานก่อนเปิด ยิ้มเสียเถิด แล้วค่อยเปิดอ่าน เออ ครับ เอาเข้าเข้าก็อย่างว่านะ ความฮักเนี่ย ฮักครั้งแรกเนี่ย อะหยังจะมาขวางกั้นก็ตึงบ่อยู่ ป้อแม่ห้ามเข้าห้ามเข้าก็จวนกั๋นหนีแหละ เออ ห้ามนักหนีเสียเลย อย่างตี้อาตมาว่านะ ความฮักครั้งแรกนี่นะ มันได้โดนแล้วมันกามเทพมาแผงสอนแล้วนี่นะ โอ้โหย พริกว่าเผ็ดแล้วยังบ่เต้าเตื้อ ไฟว่าฮ้อนแล้วยังบ่เต้าเตื้อ คิงเจอว่าแสบแล้วยังบ่เต้าเตื้อ บ่เต้าฮักครั้งแรกนี่นะ ถ้ามันได้ราบรื่นกั๋นก็ดี ถ้าเกิดว่ามันบ่ราบรื่นนี่นะ โอ้ มันเจ็บเลิกนะ อ๋อ เจ็บเลิก อย่างเฮาตอกหลักงัวเฮายังถอนได้นะ แต่ความฮัก หลักความฮักนี่มันถอดตึงบ่ออกเน่อ เออ อันเนี้ยฮักครั้งแรก อี่หล้านี่ก็เหมือนกั๋น เป๋นฮักครั้งแรก อี่หล้าปตาจารานี่นะ เป๋นฮักครั้งแรก เอาเข้าเข้าก็จวนกั๋นหนีแหละ ศรัทธาญาติโยม เมื่อหนีไป เอา หวังว่าจะไปสร้างวิมาน จะไปกิ๋นเกือ ไปกัดก้อนเกือกิ๋นตวยกั๋น มีตุ๊กข์ฮ่วมต้าน มีสุขฮ่วมเสพ ก็หวังว่าจะไปใจ๊จีวิตตวยกั๋นดากหน้า จะไปต๋ายเอาดาบหน้า ป้อแม่ห้ามตึงฟัง หนีตวยกั๋น ปรากฏว่าหนีไปอยู่กระท่อมน้อยป๋ายนา ศรัทธาญาติโยม ไปอยู่ตูบน้อยก๋างนา เอาแล้ว ศรัทธาญาติโยม กำนั้นก็ เอ้ย คนเฮานี่เหลือกำป้อกำแม่แต๊ลู มาอยู่ตูบน้อยแต๊บแม็บ จากตี้เกยอยู่ปราสาทเจ็ดจั๊น กลับมาอยู่ตูบน้อยแต๊บแม็บ ไห้เอิกเอิก ใค่ปิ๊กไปบ้าน กำนั้นฝ่ายผัวก็เอาแหละ เออ ใผจะเอามา ป้อสูก็ตึงบอกแล้วลอ แม่สูก็ตึงบอกแล้วลอว่าหาตุ๊ก ฮู้อยู่ ฮู้อยู่ว่าหาตุ๊ก ก็มาตวยหาลูก ใผจะเอามา นั่น เนี่ย เอาแล้ว เนี่ย มันเป๋นก๋านสอนตั๋วเก่านะ เออ เทพบุตรในฝัน เทพธิดาในฝันเนี่ย พอมาแล้วมันเป๋นนายยักษ์นางมารในฝันไปอ่ะ เออ ต้องตุ๊กข์ต้องยากเผาถ่าน ทำงานทุกอย่าง ต๋ำข้าวตักน้ำ ฝ่ายผัวก็บ่เอาไหนแล้ว กิ๋นเหล้าเมายา หิวหิวเหิวเหิว ค่ำมาก็หาเรื่องหาราว ค่ำมาเมาเหล้ามาน้ำลายย้อยเตยเตย เดือดดัง มาเดือดบ้านนันจอง เมียว่าตึงบ่ได้อะ ปากว่าก็มือถึงอะ ปากว่าก็ตี๋นถึงอะ ศรัทธาญาติโยม ประเคนด้วยหมัดเมาเข่าศอก เออ นะ นะ เออ อีหล้าเหย ป้อแม่บอกแล้วบ่ฟังนั่นนะ ความฮักครั้งแรกนี่นะ มันอย่างว่านะ มันมาเจอเข้าใส่ มันถึงจะฮู้ เอาเข้าสวรรค์วิมานตี้วาดไว้ มันเป๋นหม้อนรกชัดๆ ลูก มันกลับบ่มีดีอะ จ๋นได้ลูกกะโด ได้ลูกมารลูกก็ยังทำก๋านทำงานอยู่ บ่ทำก็บ่ได้ ผัวบ่เอาไหน จ๋ำเป๋นได้ทำก๋านทำงานเผาถ่าน ขุดดินประจ๋ำ แม้แต่เกิดลูกยังบ่ได้อยู่เดืองกับเปิ้น ก็ทำงาน ผัวก็ไปกิ๋นเหล้ามาหาเรื่องตุ๊บตี๋ เมียมันก็บ่ใจ้ย่อยนี่ ผัวเมาเหล้าเข้ามา ใส่ห้านี่ เข้ามาบ่เข้าเล้าเข้าแหล่ง เออ เข้ามากิ๋นต๋ายกับเหล้า แหม ก็ยังกิ๋นเหล้าอีก เออ ก็ยังกิ๋นเหล้าอีก ก็เอากั๋นละ บ่ลุกตุ๊บตับ ไห้ไห้หุยหุยละ อ้าว จ๋ำเป๋นได้ตุ๊กเนี่ย ป้อแม่สอนบ่ฟัง กึ๊ดว่าจะไปเป๋นเทพบุตรเทพธิดาในฝันบ่ เข้าเป๋นนายยักษ์นางมาร เดือดร้อนกั๋น จ๋นปอได้ลูก มารลูกมาหั้นแหมคนละ ศรัทธาญาติโยม มารลูกมาหั้นแหมคนละ เอาละ กำนั้น ความตุ๊กข์ความยาก ผัวก็บ่เอาไหนละ ก็ลูกก็มาร ปูดมงมง เออ ปอจะได้เกิดแถมละ เออ ก็เลยกึ๊ดใจ๋ว่าจะหนีละ อยู่ตวยกั๋นนี่ตึงบ่ได้ ถ้าอยู่ต่อไปก็คงบ่มีอะหยังดีขึ้น จะปิ๊กไปบ้านไปจอง เพราะว่า ไอ้จะเกิดมาแหมคนนะลูก จะเกิดวันพูกวันฮือเนี่ย สมัยก่อนมันบ่มีตี้หมอ มันบ่มีหมอเนาะ คาดคะเนเอาว่ามันใก้จะเกิดละ เออ คาดคะเนว่ามันใก้จะเกิดละ บ่เมินนะ มันตึงเกิดละ บ่วันนี้ก็วันพูกเนี่ย คาดคะเนเอานะ คนสมัยก่อนเนาะ เออ ทีนี้ก็บอกคือลูกน้อย เออ หล้าเหย อ้ายเหย ถ้าจะอยู่ต่อไปกับป้อมึงนี่ต๋าย มึงจะอยู่กับป้อก็ว่าจะอยู่กับแม่ ลูกก็ใค่อยู่ตึงป้อตึงแม่ เอา ถ้าอยู่กับป้อมึงนี่ต๋ายเลยเฮ้ย บ่เฮ้ย กิ๋นเหล้ากิ๋นยาหยัง อี่แม่จะปามึง เอ้ย แม่จะปามึงไปบ้านต๋าบ้านยาย ไปบ้านอุ๊ย ไป เปิ้นบ่หันแก่อี่แม่ ก็ล่างว่าหันแก่หลานน้อยต๋าดำๆ แล้วก็ไอ้จะเกิดมาแหมคนนึ่ง ไปตวยแม่ แม่จะปาไปหาอุ๊ย ไปหาต๋าหายาย ก็อุ้มลูกได้ครอบได้ครัวมา ปอตี้เนี่ย ได้ครอบได้ครัว ครอบหอครัวเฮือน ครอบครัวใจ๊อะ ครอบครัวใจ๊ ก็ได้ก็ใส่กระเป๋า เก็บเสื้อผ้ายัดใส่กระเป๋า ลาละเนาะ ตุ๊กเก่าอะ ก็ลาไป อันหนีไป ฝ่ายผัวมันไปใส่เหล้ามาแหละ เออ ไปใส่เหล้ามาปิ๊กมา เมาเอ๊ะเมาแอ่น เอา เอา เอาแน่ เออ มาเถียว เออ ไปต๋ายไหนหมด นี่หรอ กูเตื้อนี่เมียมันตึงแซวเต๋าเองหรอ ปิ๊กมา โห วันนี้อย่างดักปิ้ง ไปไหนนี่ ต๋ายละก้า เออ ต๋ายละก้า ไปผ่อตี้นอนโล่งลึง โห ปอดโธ่ เหล้าส่างหมด โอ้ แปลว่ามัน เมียเฮาหนี โอ้ ไปไล่ติดไล่ตวยหาเนาะ เดี๋ยวก่อนสู เดี๋ยวก่อนสูเนาะ โอ้ ผัวเมียอยู่ตวยกั๋น อย่างว่าหนี บ่บอกคือกั๋น ก็ข้าตุ๊กข์ข้ายาก สูเหย ข้ากึ๊ดไปกึ๊ดมา ข้าอยู่ตึงบ่ได้ ข้าจะปิ๊กไปบ้านอี่ป้ออี่แม่ เปิ้นบ่หันแก่ลูก ก็ล่างว่าหันแก่หลาน หลานต๋าดำๆ ตี้อุ้มมา แล้วก็ไอ้ตี้จะเกิดมาแถมนี่ก็ล่างว่าหันแก่ลูกแก่หลานกั๋นเนาะ โอ้ เมียเหย ปิ๊กไปบ้านเฮาเต๊อะ ข้าผิดไปต่างๆ นานา ข้าเอาสูมา ข้าเอาสูมาตุ๊กข์มายาก นางปตาจาราก็ตึงบ่ปิ๊ก ถ้าว่าสูบ่ปิ๊กก็ข้าจะไปตวย อ่ะ อย่างเก่งเปิ้นจะตัดหัว หัวขั้วแห้งก็จ้างเต๊อะ ข้าก็จะไป ก็เตียวก็เลยไปตวยกั๋นนะ ไปตวยกั๋น เมื่อไปตวยกั๋น พอค่ำมาก็ยั้งปื๊นต้นไม้ เออ ฝนก็ซ้ำมาตก ฝนก็ซ้ำมาตก ฟ้าก็ซ้ำมาฮ้อง เอาเลี้ยว กำนั้นนางก็ซ้ำมาเจ็บต๊อง สู สู ข้าเจ็บต๊อง เนี่ย ถ้าข้าบ่มานะ สูเยียะใด สู สู ข้าเจ็บต๊อง เจ็บต๊อง ใค่เข้าป่ากา ใค่เข้าทำธุระกา ไปแหละ ไปป่าแหละ มันบ่ใจ้อั้นนะ เออ ข้าเจ็บต๊องจะเกิด เอา เอา เอกะเนาะ เยียะใดนี่ ฝนก็ซ้ำมาตก แถวฟืนไฟหยังก็บ่มี เอา ฟ้าก็แมบก็ฮ้อง กู้ค่ำกู้กำกู้ปาย สายฟ้าก็ฟาดบั้งเบ้ง บั้งเบ้ง เอา ต๋ายละข้า สูมาเจ็บต๊องอย่างบ่าเดี่ยวนี้ ก็ใผจะไปฮู้ นี่เนาะ กำเดียวเน่อ ข้าจะไปฟันไม้มาเป๋นยา กำเดียวก็จะไปไม่เอาเป๋นยาอะหยังเนาะ มันยังบ่เฝ้าเมียมันไว้ เออ เนาะ มันยังบ่เฝ้าเมียมันไว้ กำเดียวนะ ข้าจะไปเซาะยาก่อนว่ะ ไม่ไปเซาะยาเนี่ย ฝนตกฟ้าฮ้องเนาะ มันก็ไปน่ะ ผัวมันน่ะ ไปก็ มันตกตะล่างเนาะ บ่จ้างเยียะใดก็ไปฟันไม้ต้นนึ่ง ไปฟันเอากิ่งไม้ ฟันมาหยังมาแป๋งหยังมัว มันว่ามันหยังมาแป๋งยา เออ มันยังไปเซาะหายาเนี่ย ตี้เฝ้าเมียไว้หั้นน่ะ เออ ฟันไม้ฟันป๊บ ป๊บ ป๊บ ก็ปรากฏว่างูได้กลิ่นของคน เพราะว่าฝนตกหรอก งูเห่านะ มันได้กลิ่นคนก็ ออกมาก็มาขบป้อจายคนนี้ต๋ายไปเหีย ฝ่ายลูกก็ไห้เนาะ ฝนก็ตก นางปตาจาราก็เอิ้นผัวมัน ป้อมัน ป้อมันมีไหน มีไหน ก็บ่ได้ยินเสียง ฝนก็ตก ต๊องก็เจ็บ ศรัทธาญาติโยมเหย เนี่ย เปิ้นว่า เนี่ย วิปโยค ต๊องก็เจ็บ ฝนก็ตก ฟ้าก็แมบก็ฮ้อง ลูกก็ไห้ ก็เลยได้ควบลูกเอาไว้ ปากก็ฮ้องป้อมัน ป้อมัน ในตี้สุดคนเฮานี่มันเซาะหาบ่ปะ มันก็สติแตกเหมือนกั๋นหรอก บ่ละ งูขบต๋ายกั๋นละก้า เออ มันความสติแตกนี่นะ มันตึงว่าไปสะปะสะปาน บ่มีอันหยังละ กำนั้นน่ะ มันตึงว่าไปเลยอะ ปรากฏว่า โอ้ย ฝนก็ตกแต๊ตกว่า ฟ้าก็แมบแต๊แมบว่า ลูกก็ไห้งอแงงอแง ต๊องก็เจ็บ แม่ป้อไปไหนอะนะ ลูกมันก็มอกถามได้เนี่ย กูก็บ่ฮู้นะ อี่แม่ก็บ่ฮู้ แม่ ต๊องแม่ก็เจ็บนี่ จ๋นเดิ็กมาฝนยั้งอะ ศรัทธาญาติโยม ฝนยั้งมาโด อึ่งกากบเขียดฮ้องเซาเหียเนาะ ลูกมันบ่ฮู้หยังเนาะ แม่ แม่จ่องอึ่งปะ แม่ แม่ไปจ่องอึ่งปะ แสดงว่าแต่ก่อนป้อมันได้ไปส่องอึ่งหื้อมันหันเจือเนาะ แม่ แม่จ่องอึ่ง เออ บ่อึ่งบ่เอิงเนี่ย บ่เฮ้ย ต๊องกูก็เจ็บนี่ ป้อคิงก็ไปไหนฮู้นี่ คาบหนูคาบในจ๋นเต้าแจ้งอะ ปอแจ้งมาก็ เอ้ย ป้อคิงไปไหนบ่า อี้กะ อี่แม่ก็เจ็บต๊องเจ็บแต๊เจ็บว่า อี้กะเนาะ ก็เตียวไป อุ้มลูกก็ดี อุ้มต๊องก็ดี เจ็บเนาะ อุ้มลูกไป เออ ไปหันใส่ผัวต๋ายแต๊นะกะ ผัวตี้ไปเซาะหายานั่นนะ งูขบ นางก็ตกใจ๋ เออ ผัวกูต๋ายแต๊แล้วนี่ นางก็เอามืออุ้มต๊อง เอามืออุ้มต๊อง เกี่ยวขึ้น หุยขึ้นสุดแฮงอะ ศรัทธาญาติโยม เอามือนึ่งอุ้มต๊องแล้วก็เกี่ยวหุยขึ้นสุดแฮง ปรากฏว่าลูกสดออกมา เออ ลูกสดออกมา เอาละ ลูกเกิดมา เอา อุ้มตั๋วน้อย เอาละเน่อ กำนั้นก็เริ่มยุ่งละ เริ่มเข้าอุ้มลูกน้อย เอาละ เอาใบไม้ เอาหยังโปกผัวแล้วก็กราบศพลา เอ้ย สูเหย สูเหย สูมาต๋ายหยังอี้ สูไปฟั่งต๋ายหยังเตื้อ สูต๋ายแล้วก็ข้าก็หมดตี้เปิ้ง ข้าจะปิ๊กไปบ้านเน่อ ก็เลยเอาใบไม้เอาหยังโปกผัวไว้ แล้วก็กำนั้นก็อุ้มลูกก็ดีอุ้ม คนใหญ่ก็ดีจูง คนน้อยก็ดีอุ้ม เมื่ออุ้มกั๋นไปจูงกั๋นไปก็ไปเถิง โอ้ แม่น้ำ เป๋นแม่น้ำกว้าง เอา จะเอาลูกไปสองคนก็บ่ได้ ลูกน้อยก็จะดีอุ้ม ลูกใหญ่ก็จะดีจูง ดีบ่ดีก็ลูกจะไปจ๋มน้ำแหละ ก็เลยบอกหื้อลูกคนใหญ่นั่นนะ บอกหื้อลูกคนใหญ่นะว่า ให้นั่งอยู่ตี้ฝั่งนี้กำเดียวเน่อ อี่แม่จะเอาน้องไปฝั่งปู๊น แล้วก็เดี๋ยวแม่จะมาฮับอ้ายนะ อ้ายจะไปไหนเน่อ หื้อฟังเสียงแม่อย่างเดียว ถ้าแม่บ่ฮ้องจะไปนะ จะจ๋มน้ำนะ ก็บอกหื้อ ก็อุ้มลูกน้อยลุยน้ำไป ลุยข้ามแม่น้ำไป ไปเถิงฝั่งตางปู๊นน่ะ ก็เมื่อเถิงฝั่งแล้ววางลูกน้อย แล้วก็ฟั่งจะมาเอาลูกคนใหญ่ เออ ศรัทธาญาติโยม ก็เหมือนเวรซ้ำกรรมซัดเนาะ ก็ซ้ำมีเหยี่ยวนะ เหยี่ยวหรือว่าแหลวนี่นะ ก็มา มันหันแดงๆ เนาะ ละอ่อนมันก้าเกิดนี่เนาะ มันหันแดงๆ ก็นึกว่าเป๋นจิ๊นเนี่ยกะ เหยี่ยวหรือว่าแหลวเนี่ยก็มาบินมาโฉบมาย่ามเอาลูกน้อยไป นางก็ อ้อ เออ ลูกกู ลูกกู เว้ยกะ ตบไม้ตบมือ โบกไม้โบกมือ เอาลูกกูมา เอาลูกกูมา ไอ้กะเนาะ เออ จะไปเอาลูกกูไป เอาลูกกูมา เอาลูกกูมา เออ ไอ้ตั๋วน้อยนะก็ไห้แว่แว่ ก็พวกกะขึ้นฟ้า พวกกะ เหยี่ยวย่ามไปแล้วเหรอ โอ้ ใจ๋นางสลาย แทบสลายแล้วกำนั้น ไอ้ลูกคนใหญ่ก็ซ้ำบ่ฮู้ ลูกคนใหญ่นั่งอยู่ฮิมฝั่งนะ ก็นึกว่าแม่ฮ้อง เออ นึกว่าแม่ฮ้อง ฮะ อี่แม่ฮ้องอ้ายกา อี่ก็ล่น ข้ามน้ำไป ปรากฏว่าไปจ๋มน้ำต๋าย ศรัทธาญาติโยม อ๋อ กำนั้นนางแทบจะบ่มีจิตบ่มีใจ๋ละ กำนั้น นางแทบจะต๋ายกับลูกละ ลูกก็มาต๋ายตึงสองคน คนน้อยก็เหยี่ยวเอาไป คนใหญ่ก็ซ้ำมาจ๋มน้ำ นางบ่เหลือหยังละ แต่นางก็ยังกึ๊ดเถิงป้อเถิงแม่อยู่ นางก็เลยเตียวไป ไปเถิงก็ไปปะใส่คนฮู้จักกั๋น จื้อว่าลุงเกี้ยว ไปปะใส่คนฮู้จักกั๋น จื้อว่าลุงเกี้ยว ก็เลยถามลุงเกี้ยวว่า ลุงเกี้ยวไปไหนมา โอ้ อี่หล้า มึงไปอยู่ไหนเมินอี่ นี่เหรอ โอ้ อี่หล้าไปอยู่ปู๊น ต่างจังหวัด ลุงเกี้ยวไปไหนมา เออ อี่หล้าเหย มึงทำใจ๋ดีๆ ไว้เน่อ อี่หล้าเหย ทำใจ๋ดีหยังลุงเกี้ยว บอกเจ้ามาเหรอ เออ ทำใจ๋ดีๆ มึงทำใจ๋ดีๆ ก่อนเน่อ ลุงจะเล่าหื้อฟังนะ มีหยังก้าลุง เอ้ย เมื่อคืนเนี่ยกะ มันเป๋นฝนเป๋นลม เอ้ย เป๋นฝนเป๋นลมแล้วก็ตี้นี่ ยังบ่าเต๋อ ไฟสามารถไหม้บ้านไหม้จอง เออ ไฟไหม้บ้านไหม้จอง ป้อแม่มึง เข้าของเงินทองต่างๆ อ้ายมึง คนใจ๊ ต๋ายหมด มึงว่า บ้านจองก็มีอะ ไฟไหม้หมดลึง อี่ป้อกะไปเสศพมาเดี๋ยวนี้ นี่ กำนั้นก็นางปตาจารานี่นะ บ่เหลือหยังแล้ว ศรัทธาญาติโยม ผัวก็ต๋ายในวันเดียวกั๋น ลูกก็ซ้ำมาต๋าย ป้อแม่ก็ซ้ำมาต๋ายแถม อ้ายคนใจ๊ต่างๆ ปี้เลี้ยง บ่มีเหลือละ นางก็เลยบ่มีอะหยังละกำนั้น ไห้ไห้หุยหุยไข้หัว กำนั้นก็ยังว่านะ เสื้อผ้าหยังก็บ่เอาแล้วแหละ สติแตก เรียกว่าสติแตก กำนั้นก็แก้ผ้า ไห้หุยไปแหละ กำนั้นบ่มีอะหยังแล้วนี่ อะหยังบ่เหลือสักอย่างแล้วนี่ เสื้อกาผ้าบ่เอาหยังสักอย่างแล้ว บ่มีจุดหมายปลายตางแล้ว เมื่อไห้ไห้หุยหุยไป ไข้หัวไป ก็ด้วยความตึงบ่ฮู้หยังแล้วก็เข้าวัดแหละ เข้าวัดพระเชตวันนี่นะ พระพุทธเจ้ากำลังเทศน์ธรรมหรอก พระพุทธเจ้ากำลังเทศน์ธรรมโปรดพุทธบริษัทจำกัดมหาชนทั้งหลาย ก็ปรากฏว่า นางปตาจารานี่ก็โซซัดโซเซเข้าไปวัด คนได้หันก็ โอ้ ผีบ้าเน่อ ผีบ้าเน่อ อีกอะ เขาก็ปากั๋นเกิด ปากั๋นบ่หื้อนางเข้าไป แต่นางก็จะเข้าไป เพราะนางสตินางแตกหมดแล้วนี่ เสื้อผ้าก็บ่นุ่ง เขาก็เตือนกั๋น นางผีบ้า ผีบ้า อีกอะ พระพุทธเจ้าเปิ้นหัน พระพุทธเจ้าเปิ้นก็เลยบอกว่า จงหื้อนางเข้ามา บ่ต้องไปเกิดไปขวางละ หื้อนางเข้ามาเต๊อะ ปี้น้องจาวบ้านก็เลยหื้อนางเข้าไป นางก็ไห้หุย เออ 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 ไห้ก็ดีไห้ ไข้หัวก็ดีไข้หัว พระพุทธเจ้าเปิ้นก็เลยใจ๊คาถา ใจ๊มนต์ของเปิ้นนี่นะ เสกใส่นิ้วมือแล้วก็จี๊ไปหานาง เมื่อจี๊ไปหานาง ปรากฏว่านางนั้นก็ได้สติคืนมา เมื่อนางได้สติคืนมา หุ้ย อะไรนี่ ก้มผ่อตั๋วเก่า เสื้อผ้าบ่มีนุ่งหยังสักอย่าง อุ้ย อะไรนี่ อุ้ย เขิน อุ้ย เขิน มาเขินหยังอะ นางก็สะดุ้งโลด โอ้ เสื้อผ้าหยังก็มี จาวบ้านจาวจองก็ปากั๋น อันหมู่ตี้มาฟังธรรมก็ปากั๋นสละผ้าสบาย สละผ้าสบาย สละอะหยังผ้าหื้อนาง ผ้าตอง ผ้าขาวม้าหยังหื้อนาง นางก็ได้นุ่ง เมื่อนางนุ่งแล้ว พระพุทธเจ้าก็ได้ถามนางว่า น้องหญิง เธอเยียะหยังกา ก็เล่าหื้อฟังต่างๆ นานา แล้วพระพุทธเจ้าเปิ้นก็ได้เตสน์เตสนาธรรม จ๋นนางได้สำเร็จเป๋นพระอรหันต์ แล้วได้ขอบวชเป๋นภิกษุณีนะ หรือว่าบวชเป๋นตุ๊เจ้าแม่ญิงนี่นะ บ่าเดี่ยวนี้มีก่อต้านอาจ๋ารย์ ตุ๊เจ้าแม่ญิงยังมี ตี้สำนักนิโรธารามจอมตอง ถ้าใผใค่หันตุ๊เจ้าแม่ญิงกับสามเณรีก็ยังมีอยู่ แต่เปิ้นบ่มีอุปัชฌายะบวชหื้อนะ เปิ้นบ่มีอุปัชฌาย์บวชหื้อ ต้องไปบวชจากศรีลังกา บวชจากประเทศอื่น แล้วเข้ามา เปิ้นบ่มีอุปัชฌาย์หื้อ อันนี้ภิกษุณีนะ สามเณรีเนี่ย ก็เขาสิกไปห้อยฮ้องเขาไหว้ยายหมูนะ ตุ๊เจ้าสิกไปเป๋นหนาน เณรสิกไปเป๋นน้อย อันเฮามางืดกับภิกษุณีกับเณรีเนี่ย ก็เขาสิกไปห้อยฮ้องเขาไหว้อย่างใดได้แหละ ใผหื้อคำตอบเขาได้ก่อนะ นางได้ขอบวชเป๋นภิกษุณี พระพุทธเจ้าก็อนุญาตหื้อ แล้วในตี้สุดนางก็ได้สำเร็จอรหันต์ เป๋นเอตทัคคะ เป๋นอัครสาวิกาองค์นึ่งของพระพุทธเจ้า แน่ ศรัทธาญาติโยม พอเถิงจบมานี่ พอเถิงตี้นี่ธรรมมันก็จบลงปอดีปอดี เวลาเลยไปนิ้ว เวลาเลยไปนิ้ว อาตมาก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้เป๋นเจ้าภาพในวันนี้ บุญใดกุศลใด ขอศรัทธาญาติโยมได้อยู่ดีมีสุข ทุกข์จงโยก โศกจงคลาย ความไม่ดีจงหายไปในกาลบัดนี้ ก๋านแสดงพระสัทธรรมเตสนา สมควรแก่กาลเวลา อาตมาขออวสานลงได้เปียงเต้าอี้ นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา เรื่องวิปโยคคาถา ก็บังคมสมเร็จเสด็จ สาธุ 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 เอาอาตมาพักก่อนเน่อ เพราะว่าเวลามัน ก็เจ็บหลังเจ็บแอว เมื่อเวลามันเลยไป อาตมาก็จะพักก่อนนะ พักไปฉันน้ำฉันท่าก่อน ก็เดี๋ยวก็มาปะกั๋นช่วงตี้สองเนาะ จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ ปอนยังบ่ได้เต๊อะนะ ก็เดี๋ยวก็เอาปอนเนาะ อาตมาพักกำเดียว เจริญปอน พระครูสมศักดิ์ฟังนี่ก็ดีครับ ดอกบัว วันนี้จะเข้ารายการต่อครับ ตรึงใจไว้เพื่อบูชา ป้อหนองเหรียญครับ แด่ โทรมาบอกให้ผมรู้จักนะครับ องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามใน ต้นน้ำเย็นจะแจ๊ดจะกัดก็เพราะ โอ้ ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ รอสัญญาณจากครูบา เลิกเหล้า เลิกจ๋น อีกสักครู่นะครับ รอสัญญาณจากครูบาสำเนียง เปิ้นจะติดต่อมาหาผมสักครู่เดียวนะครับ รอสัญญาณสักครู่เดียวนะครับ เปิ้นกำลังติดต่อมาหาผมสักครู่เดียวเนาะ มาแล้ว มาแล้ว นิมนต์ครูบาสำเนียงโล่นธรรมได้เลยครับผม เอาแล้ว ศรัทธาญาติโยมสาธุชนคนดีเฮาตังหลาย มาเถิงช่วงตี้สองของรายก๋าน สัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ก็มาปะกั๋นในช่วงตี้สองเนาะ อาตมาภาพก็ได้เล่าธรรมไป วันนี้ธรรมค่อนข้างจะยาวปอดี เรื่องวิปโยคคถา เนาะ ธรรมก็ยาวปอดี ยาวเลยเวลาไปหน่อย ปกตินั้นอาตมาจะจบใน 54 แต่ว่าวันนี้ธรรมมันยาวไปก็เลยเข้าไป 56 นาที ปอนยังบ่ได้เตื้อนะ ศรัทธาญาติโยมว่า ปอนยังบ่ได้เตื้อ มาช่วงตี้สองแน่เนาะ ช่วงตี้สองนี่ก็เหลือเวลาเกิ่งชั่วโมง เวลาเกิ่งชั่วโมง ก็จะได้มาปะกั๋นนะ อ้าว ศรัทธาญาติโยมตี้เจ้าภาพก๋านเตสน์ก๋านธรรม มาเลย มาเลย เอาครัวมายายไว้นี่ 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 กำเดียวจะได้เรียงลำดับมา ต่อไปก็เรียนเจิญคุณโยมรุจิสมบัติ เงาคำ ผู้อำนวยก๋านแดนดินถิ่นล้านนา แล้วก็คุณโยมรุ่งนิรันดร์ ปันดอนตอง ผู้อำนวยก๋านน่านฟ้าเรดิโอ มาประเคนพระพุทธพระธรรมเน่อ ประเคนกั๋นพระพุทธพระธรรม ครับ เอาเจ้าภาพ ป้อสมศักดิ์ แม่ศรีเพ็ญ มาประเคน มาประเคนกั๋นเตสน์เน่อ มาประเคนกั๋นเตสน์ เอามาแล้ว มาแล้ว อ้าว มาประเคนกั๋นเตสน์เน่อ เมื่อต้านตังหลายได้มาประเคน เอาเกาะหลังกั๋น เกาะกั๋นมา เกาะกั๋น คือเอามือเตาะหลังกั๋นน่ะ เออ เอามือเตาะหลัง เตาะหลังกั๋นมา เออ แม่ฟองคำตวย แม่ฟองคำปี้ของแม่เพ็ญ แล้วก็ต่อไปก็แม่จันทา สิริลำปาง ป้อถาวร แม่ชัน กันตุ่น เตาะหลังกั๋น เข้าแถวต๋อนน่ะ เข้าแถวต๋อนเตาะหลังกั๋น เอาประเคน อึ๊บ ปัดเข้า อะหยังล้ำเหลือเนี่ย บ่าสังล้ำเหลือ นักแต๊นักว่าแต๊ กั๋วแต๊ เออ อ๋อ แม่บุญปัน อุพามาศ แม่บุญปัน เออ เดี๋ยวก่อนเน่อ ว่าแม่บุญปันว่านะ เออ ขอใผมาหามครัวหื้อแม่กำมอ เออ ใผมาหามครัวหื้อแม่กำมอ หื้อแม่เอามาบ่นักเลย แม่เอามาน้อยเดียวอะ ป้อศักดิ์โน่น เออ เอาป้อศักดิ์นั้นนะ คนเอวบางห่างน้อย คนเอวบางห่างน้อยเนี่ยมันจะบ่เจ็บหลังเจ็บเอว เออ ลุกง่าย เออ เอาคุณโยมรุจิสมบัติ เงาคำ คุณโยมรุ่งนิรันดร์ พ่อครูเสน่ห์ เอาไปจ้วยแถมแฮงนึ่งเนาะ ขนาดเอามาน้อยเดียวนะ ป้อศักดิ์หามบ่แป๊ละ โอ้ ป้อศักดิ์หามบ่แป๊ละ อ่ะ ต้านตังหลายไปเอามากำ อึ๊บ อย่า อี้กะเนาะ ปะท้อ อันเนี้ย เปิ้นกิ๋นแต๊ตานแต๊นะ เออ เปิ้นกิ๋นแต๊ตานแต๊บ่ อ้าว มา ศรัทธาญาติโยมต่อไป ก็จะได้ฮับปอนกั๋นแน่ ฮับปอน ฮับปอน ศรัทธาญาติโยมต้านตังหลายได้กิ๋นได้ตานวันนี้ก็ขอหื้อเป๋นปรสารภายภาคหน้าเน่อ ต้านจะตานหาใผ ตั้งจิตตั้งใจ๋ปรารถนาเอา แต่ว่านี่นะ ศรัทธาญาติโยม อาตมาก็นั่งใค่หัวเนาะ มานั่งใค่หัวเนี้ย นั่งใค่หัวนกป้อเฮยเนี่ย อาตมา แต่ว่านี่อาตมาจำลองวันศีลอย่า ช่วงตี 5 น่ะ อาตมาจำลองวันศีลเนาะ เออ มันก็ฮับหื้ออาตมาดีดักนะ นกป้อเฮยตังปู๊นนะ นกป้อเฮยตังป่าตางเจริญปู๊นนะ อาตมาว่า อิมานิ มันก็เว้า ภัตตานิ มันก็เว้า สปริวารานิ มันก็เว้า แต่ว่านะ อาตมาก็นั่ง อาตมากึ๊ดไปก็เป๋นตี้ใค่หัวตวยนะ เออ นกนี่มันมาเป๋นตั๋วแตนของคนตังหลายเนาะ มันฮับ ฮับ ฮับเอาเหีย แต่ว่าอาตมาจำลองวันพระวันศีลมาเนาะ แต่ว่าตี 5 นะ ตี 5 เถิง 6 โมงนี่นะ อ้าว ศรัทธาญาติโยมตังหลาย มาพร้อมกั๋นแล้วบ่ พร้อมกั๋นก็จะปอนเน่อ ศรัทธาญาติโยมมีน้ำหยาดไหมตาน หยาดน้ำเลย หยาดน้ำเลยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อะยัญจะ โข ทักขิณา ทินนา สังฆะมิ สุปะฏิฏฐิตา ติสะระตัง หิตายะ สะถานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เออ รวมเถิงยายน้อยตวยเน่อ ยายน้อยดำหัววันนั้น 100 บาท เออ ยายน้อยดำหัว ยายน้อยจัดนัด เปิ้นดำหัวอาตมา อาตมาก็บ่ได้ประกาศหื้อเปิ้นสักกำ เปิ้นดำหัวอาตมา ปัจจัย 100 บาท สาธุเน่อ ศรัทธาญาติโยมก็ปอนเรียบร้อย โชเฟอร์สารถีเน่อ โชเฟอร์สารถีก็เข้ามาเอาสังฆตานเน่อ เนาะ เข้ามาเอาสังฆตาน เอาไปใส่รถใส่รางเน่อ โวยโวย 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 เดี๋ยวนี้ฮะ ศรัทธาญาติโยมว่า มันแจ้งโวยนะ ตี 4 ตี 5 ตี 5 มันก็แจ้งละ แต่ว่าบ่าเดี่ยวนี้นกเอี้ยงนี่นะ ศรัทธาญาติโยมเจื้อก่อ นกเอี้ยงเนี่ย มันมาอยู่ต้นไทรตี้บนหัวอาตมานี่นะ มันฮ้องได้ตลอดวันตลอดคืน แต่นกกาเหว่ากับนกอันเอี้ยงนี่นะ โอ้ มันเดือดกั๋นอะหยังเป๋นนักเป๋นหนา ก็ข้ามมาแถมเปิง เปิ้นว่านกเอี้ยงเข้าหางเนาะ มันลู่กั๋นอู้นะ ก็ข้ามมาเนี่ย มอกสะลุ้มซุ้มซิมนี่นะ บ่ได้ยินหยังละ ศรัทธาญาติโยม มันเข้าหางแล้วมันลู่กั๋นอู้ มันลู่กั๋นฮ้อง อ๋อ มันฮ้องหาอะหยังกั๋นนักกั๋นหนาเนาะ นกเอี้ยงนะ มันลุกตี้ไหนมาหั้นก็บ่ฮู้ ศรัทธาญาติโยม มันเกยหายไปหว่างนึ่งนะ มันหายไปบ่เมินนาน มันก็ปิ๊กมา โอ้ย แจ้งมาได้ยินก้าเสียงมันนั่นนะ หาดีก็อยู่ไปอยู่มา เดิกดื่นเกิ่งคืน มันถ้าบ่หลับบ่นอน มันถ้าจะบ่หลับอย่างเฮานั่นเนาะ อยู่ไปอยู่มาถาม มึงหลับละ อี้เนาะ ใจ้ถามอย่างคนเฮานี่นะ มึงหลับละ ลูกมึงเนาะ ลูกมึงเป๋นจะใดพ่องนี่เนาะ มันใจ้ถามมันเนาะ ตั๋วใดเป๋นไข้ ตั๋วใดเป๋นเมื่อย มันใจ้ถามกั๋นนะ อยู่ไปมา มันใจ้นอนบ่หลับเนาะ อู้กั๋นอย่างกำ แล้วก็ดับวีดไป ตี 5 ป๋ายไปแล้วแม่เฮ้ย ศรัทธาญาติโยมฟังก้าเขาต้าเน่อ ตี 5 นี่นะ มีก้าเขาต้าเน่อ เดือดกั๋น มันตึงเซาๆ เหีย เมื่อวานมันก็บ่อยู่นะ เมื่อวานมันก็ได้ไปเซาะว่าหากิ๋นของมัน มอกค่ำมาสะลุ้มซุ้มซิมนี่นะ มันลุกตี้ไหนมาล้ำเหลือ เดือดกั๋นจอแจ จอแจ เฮาเปิดไฟซะไหม ถ้าเฮาเปิดไฟนะ เฮาเปิดไฟมันซ้ำเดือด เฮาเปิดไฟมันซ้ำเดือดกั๋นเซาๆ เหียเนาะ อันนี้อู้เถิงนกเอี้ยงนะ อู้หื้อศรัทธาญาติโยมได้ฟังกั๋นนะ ว่า โอ้ มันเป๋นจะใดล้ำเหลือ ศรัทธาญาติโยมเหย อ้าว ในช่วงนี้อาตมาจะเปิดสายเน่อ แต่อาตมาขอหื้อบ่ยาวเน่อ อาตมาขอท่านตังหลายตี้จะอู้นะ บ่ยาวเน่อ บ่ยาวเน่อ เพราะเวลามันไล่ก้นเข้ามา อาตมาจะเปิดสายนะ แล้วก็คนละรอบเน่อ แต่ถ้าจ๋ำเป๋นก็อนุญาตเถิงสองรอบได้ แต่ว่าถ้าอย่างใดก็ขอคนละรอบก่อน ถ้าเวลาว่างก็ก้อยเอาสองรอบ อันนี้จะไปโขดอาตมาเน่อ จะไปโขดอาตมานะ เพราะว่ามันจะกิ๋นเวลาของเปิ้นไป เวลาบ่าเตื้อเปิ้นโทรมาอะ เปิ้นโทรมาแล้วมันบ่ได้อู้ได้จ๋ากับเฮาอะ เปิ้นก็เดือดร้อนกั๋นมาเนาะ อาตมาขอคนละหน้อยเนาะ คนละหมอก ปอหื้อปอดี คนละหน้อย เอา อาตมาเปิดสายหื้อละเน่อ ต๋อนนี้ตี 4 14 นาที โอ้ ข้อความนักแต๊ ข้อความนักแต๊ อ้าว อาตมาขอ 083 761 083 761 75 เจริญปอน อ้าว ยายน้อย แต่ว่าเวลามันน้อยนะเจ้าเนาะ เจ้า ไหว้สา หน่อย เออ เฮ้ย ลุงไป ขออวยพรอาจ๋ารย์นั้น โอ้ คนทอนนะเจ้า มันเกิดวันนี้ ก็ขอเนาะ ขอให้ท่านสุขภาพแข็งแรง แข็งแรง ร่มโพธิ์ร่มไทร ศาสนา เจ้า เจ้า สาธุ สาธุ อ้าว ขอบคุณยายน้อย อ้าวละ มา ศรัทธาญาติโยมตังหลาย ขอคนบ่เยียะ บ่เยียะ มันบ่ ไม่เยินเยอะเกินไป เกินไปเนาะ เจริญปอน เจริญปอนติดแล้ว โอ้ ยายพร ยังได้บ่เดี๋ยวนี้ ลูกใหม่แก ในสลีอยู่ โอ้ ยายพรนี่นะ นอนนะกะเนาะ มันฮ้อนน่ะเนาะ เออ มันยังอยู่ได้กับพัดลมเลย ยายพร เออ ฮ้อนก็ฮ้อนนะ มันยังนักแก่พ่อง ฝนตกพ่อง ฝนตกพ่องยังแฟนเนาะ วันนั้นน่ะ มันพัดแล้วเนี่ย เออ เออ เอ้ย เออ นั่นกะ อ่ะ ได้เป๋นก๋ำลังใจ๋หื้อนะ ยายพร อยู่ดีมีสุขเน่อ ศรัทธาญาติโยม มา ใผจะโทรเข้ามา 0837611775 อ่ะ ขอเวลาคนน้อย ขอเวลาคนน้อย คนน้อยเนาะ จะไปโขดไปเกลียดอาตมานะ บางพ่องนี่ โอ้ บ่ได้โทรงานอี้ก็โขดอาตมาเน่อ เจริญปอน แม่เพ็ญมาแล้ว เอา ขอบ นะ กัดอกนะ เนี่ย นะ เปิ้นบอกแล้วฟังลูก นะครับ เปิ้นบอกแล้วลูก เอา ขอบคุณแม่เพ็ญ ของคนน้อย คนน้อย คนน้อย เออ เอามาแถม อ่ะ มา อาตมาก็ได้อู้ได้จ๋า เอาใผจะโทรเข้ามาเนาะ แต่ขอหื้อมันสั้นๆ หน่อย เพราะว่าเวลามันไล่ก้นนะ ศรัทธา บ่ใจ้หยัง เวลาไล่ก้นแล้ว ตางผู้หลักผู้ใหญ่เปิ้นก็สั่งมาตวย เปิ้นก็ว่า เออ หื้อมันปอดีกั๋นเน่อ หื้อมันปอดีกั๋นเน่อ ผู้หลักผู้ใหญ่เปิ้นก็สะกิดมา เปิ้นสะกิดมา เปิ้นว่า เออ บางทีมันยาวล้ำไป ก็หื้อพิจารณาตวยพ่อง วินิจฉัยพิจารณาตวย เวลาตี้ศรัทธาญาติโยมเปิ้นโทรมา อาตมาก็ฟังอยู่เนาะ ฟังอยู่ เอา ศรัทธาญาติโยมก็โทรเข้ามาเน่อ โทรเข้า เออ เดี๋ยวก่อนเน่อ อาตมาก็ยังลวดเสียบไปตวยเนี่ยกั๋นเนาะ เออ ก็เฮาบ่เสียบก็บ่ได้นะ อัน ไอ้ก็แบตมัน เออ เอา ถอดอันนั้นมาเสียบอันนี้ ถอดอันนั้นมาเสียบอันนี้ เอา มีอยู่ก่อ มีโทรเข้ามาเน่อ ศรัทธาญาติโยม โอ้ หายไปไหนกั๋นหมดฮะ เออ แฟนพันธุ์แท้มีไหน ตะคืนถ้าจะไปอยู่กับธรรมะคลายเครียดแก้เนาะ ปี้อ้ายแฟนพันธุ์แท้ คืนนี้อาตมาก็บ่ได้เข้าสักกำ ว่าไปเตศน์ธรรมตี้บ้านต๊องฝาย บ้านโฮ่งละปูน ตะคืนศพของป้อศรีหมื่น จอมทัน อาตมาก็ติดงานตะคืนเนาะ เพื่อจะเข้ามาก็เก็บครอบเก็บครัวหยังก็ เอ้า มันเพลียไปละ อาตมาถ้าไปไหนแล้วมันม่อยนะ ศรัทธาญาติโยม เวลาพอไปแล้วมัน เสียงเฮาก็จะบ่สมดุลกั๋นตวย อาตมาก็เลยตี้บ่ได้เข้ารายก๋านสักกำ แต่ฮับปากอาจ๋ารย์สมัครว่าคืนนี้ก็ ถ้าไม่มีเหตุการณ์อันใดก็จะมาจัดรายก๋านต๋ามเดิมนะ ส่วนมากคืนวันเสาร์นี่นะ มันมักจะบ่ได้อยู่หื้อเปิ้นเฮ้ย คืนวันเสาร์นี่มักจะติดงานหื้อเปิ้น อาตมาก็บ่ได้อยู่หื้อเปิ้น เป๋นแต๊เป๋นว่า บ่ได้อยู่เป๋นจ๊ะเป๋นนะหื้อเปิ้น ในช่วงหลังนี่นะ ช่วงหลังนี่มันติดงานหั้น ติดงานนี่แต๊ บางทีก็จัดติดงานขึ้นสีขาวตวยแหม เนี่ย มันก็งานต่องาน งานต่องานเนาะ ช่วงนี้ งานประเพณี งานหยัง งานขาวดำ ตะคืนนี้ก็ไปงานป้อสี่หมื่น ป้อสี่หมื่นนี่ก็เป๋นป้อเฒ่าของอาตมานั่นนะ เพราะว่าญาติเปิ้น ลูกเปิ้น มาเอาญาติของอาตมานี่ ก็เป๋นถือว่าอาตมาก็ฮ้องเปิ้นป้อเฒ่าหมื่น ป้อเฒ่าหมื่น บ้านตองฝายดอยแดนนี่นะ ตะคืนนี้อาตมาก็ไปเตศน์ธรรมหื้อเปิ้นนะ เพราะว่าเปิ้นอัน ก็มีความเป๋นป้อเฒ่า โอ้ เจริญปอน เจ้า ไหว้พระเจ้า วันเวลามันเลยเนาะ มันบาง มันทิ้งไว้เจ้า ความจริงข่าวดำของมันเจ้า 31 พ.ค. พ.ศ. 69 สิงหาเจ้า จะมาเจิญตี้อื่นอยู่ของพระองค์พระสัมมาสัมพุทธเจ้า พระองค์ประสูติวันตี้เจ้าตรัสรู้ต่อวันตี้ไหน บ่ได้เกิดวันเกิดมาติ๊ก ติ๊กเดินแปดติ๊ก มาติ๊กผู้น้อย เลี้ยงผักงามๆ ขวัญเข้าก่อนน้อย สักหมกไปป่อยก็พอ วันวิสาขะมาเถิงแล้วเนาะ ขอลงรอเขาเรา ขอเจิญพี่น้อง คนของเราไปลืมกันเขา จะเอาจักไปวัดออกไปเตศน์นะ เอาออกญาติกว่า พระเจ้าบ่ได้ไปลูกยอดที่ปากบ่ได้ เอาละเนอะ ศรัทธาญาติโยม อาตมาขอเสียอีกก่อนเนอะ ยายน้อย เวลามันจ๋ำกัดกั๋น อาตมาขอสูมาเต๊อะ อาตมาตึงว่าแล้วว่า จะไปหื้อมันยาวเนอะ เพราะว่าถ้ามันยาวไป มันจะบ่ค่อยงาม เพราะว่าบางสถานีเปิ้นก็เดือด คืออาตมาคนเดียวเนี่ย อาตมาฮับผิดชอบคนเดียวเนาะ สูมาเต๊อะ อ่ะ จะไปว่ากั๋นเนอะ เพราะว่าบางทีเปิ้นจะตำหนิเอา อาตมาบ่ฮับสายใผแล้วเนอะ เพราะว่าเวลามันเหลือนิ้วเดียว อ่ะ เวลาเหลือนิ้วเดียว อาตมาก็จะลวดปิดโทรศัพท์นะ กำเดียว ได้เวลาของท่านอาจ๋ารย์ท่านพระครูวรธรรมนาถ เปิ้นจะได้มาออกรายก๋านลำดับต่อไปเนาะ ศรัทธาญาติโยมจะไปโขดไปเคียดว่า โอ้ย อย่างอี้ล้ำเหลือ บ่จัด บ่หื้ออัน ศรัทธาญาติโยมบ่หื้อโอกาสใจ๋กรี๊ดใจ๋ก๊อม มันบ่ใจ้ บางทีมันเป๋นด้วยเวลา ศรัทธาญาติโยมจะไปโขดนะ จะไปโขด มันเป๋นด้วยเวลา มันเป๋นด้วยเวลา แล้วเปิ้นก๋ำหนดหื้อเฮาตะอี้ อย่าเฮาไปฝืนก็บ่ได้ ศรัทธาญาติโยมบางทีจะไปโขดนะ เนอะ เฮาเป๋นมิตรไมตรีตี้ดีต่อกั๋นก็ปอละนะ เฮาเป๋นมิตรไมตรีตี้ดีต่อกั๋น ศรัทธาญาติโยมจะไปโขด จะไปเคียด บางทีอย่างท่านอาจ๋ารย์ได้ตัดสายบ่หื้อเปิ้นแล้ว มันบางทีมันข้อความเนี่ย ท่านตังหลายก็ใจ๊ข้อความบางทีมันยาวเกินไป มันเยิ่นเย้อเกินไป มันเสียเวลา แล้วศรัทธาญาติโยมตี้จะโทรมาก็โทรบ่ได้ เนี่ย อาตมาก็ขอสูมาอภัยในโอกาสนี้ตวย อ่ะ เวลาหมด หมดเวลาเนอะ อาตมาจะลาศรัทธาญาติโยมนะ ก็เดี๋ยวก็อยู่ต่อกับหลวงพ่อ ท่านพระครูวรธรรมนาถ วัดหนองเหียง เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อเนอะ ก็เดี๋ยวถ้าฟังเปิ้น อาตมาขออนุญาตอำลาศรัทธาญาติโยมไปก่อน ด้วยเวลาเพียงเต้าอี้ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร